อย่ามาหนีมึงอ่ะ สวัสดีค่ะ สวัสดีค่ะ พ่อกับพี่เอาน้องยังไงนะ ค่ะ เอาพี่เอาน้องยังไงเนี่ย ก็ยังว่า ย่างมาหาอยู่วันนี้เนาะ มาควรเอาสิล่ะกันดอก กินข้าวอยู่ร้าน อัน งานแต่งงานหลานสาวค่ะ สวัสดีค่ะ หลายคน กินให้อิ่มเด้อ พ่อบอกผู้เดียว อยู่อัน เมื่อเข่าทงยังหรอ เมื่อเข่าทงก็จ้ำแจ่วบ่ได้โดนค่ะ ขาดแจ่วบ่ได้ค่ะ นี่บ่ได้อยู่โดน ลาบงัว ลาบงัว แล้วว่าหันก่อน งานแต่ง หาเขาไปหาพระเขา ลาบเที่ยงก่อนแล้ว ปลาเคอร์ฟิว ปลาเคอร์ฟิวแซ่บพี่น้องนะ เป็นวันนี้แม่นั่นผู้ดังวาสนา งานดองลาบงัว บารมีรวมน้ำกับ แต่มันจังเป็นงานแต่ง บุญเพิ่นให้เพิ่นให้จังได้จอง มันจังมันได้กินลาบงัว น้องรวมอ้ายน้องเรื่องรวมกัน ไปกับยายเนื้อกับจ้ำกันล่ะพี่น้องเอ้ยแบบ เรียนมาหาสู่บุญพระสมอยู่พระอุ่นสู่สาแสดงพี่น้องเอ้ยนะครับ ครับ สวัสดี เอามาถุง พี่น้อง มาถุงสองละตู้ ลุงป้านาสุขุสุขคน เริ่มสวัสดีค่ะ ขอต้อนรับท่านผู้มีเกียรติทุกท่าน สามจังไหน สุราษฎร์อาชิขี สวัสดีค่ะ สวัสดีครับคุณแม่อีเกเตอร์ มากินข้าวน้ำกัน อยู่ ไม่เยอะ ไม่เยอะ ติดตามตลอด ติดตามตลอดครับ ขอบคุณค่ะ เพิ่งตลอดคลิปเลยนะครับ ขอบคุณด้วย สวัสดีโฆษกเพิ่นจ้ะ เอฟซีข่อยโฆษกก็ได้ ทุกที่น่าสนใจที่ ผู้ดังค่ะ คือนะครับบ้าน เขาติดมือ บริเวณซ้ายละ แบบบ้านเฮาเลยล่ะ นะครับ คนว่าแต่แซ่บ ที่คุ้นๆกันอยู่ตอนนี้ก็มีของอีเมลปลานะครับ คุณอีหนู อีหนูคนละอันเป็นมาส่งเลย ในส่วนเรื่องอีหนูนะครับ มาสองอันเลยนะครับ ฝ่ายสาว นะครับ หลายหลายหลายมันก็เลย กันเจียวกัน แล้วก็จับไข่ จับเจียวใส่ค่ะ เพื่อให้เกียรตินะครับเดินทาง เกิดได้เท่านี้แล้ว โอ้ ก็ยังแบบนี้ ไว้สาวสองถุงแล้ว หมูสุก หมูสุก สองถุงก็ก่อนเนี่ย ขอบคุณค่ะ ว่าประเพณีของเราเป็นจังไดเป็นพื้นที่เป็นพื้นที่ ได้ซิมเลยก่อน กินดีดี มันมีรสชาติ เออ มันมีรสชาติ มันแปลกจัง มันเป็นน้ำดีเอง มันจะมัน ใบหน่อยๆ อย่างเงี้ย เออ มันจะค่อยมัน เนี่ยมันแรง มันแก่ ใบคนละฟิว ใบเป็นยา มันนั่ง เอาคุยละ คุยละ มันเป็น แบรนด์ ผู้แบรนด์บริษัท เข้ากันมัด พิธีมงคลสมรส ลาบใหญ่กว่าคำเขาอะ จัดขึ้นที่บ้านคุณพ่อวิเชียร คุณแม่แพรพรทิพย์ สุขแวง นะครับ บ้านคุณศรีของเรานี่ละ วันเสาร์ที่ 20 กันยายน 2569 หลานสาว ของเจ้าบ่าวเจ้าสาว พยาบาล ขอบคุณท่าน นั่นน่ะ มันมีรสชาติอะ มันมันแซ่บ เออ กินง่าย เป็นยา ในความทรงจำอันแสนพิเศษ นี่นะครับ ขอเชิญท่านเพื่อนๆ รับงานนะครับ ของมื้อนี้นะครับ ไปเรื่อยๆ นะครับ เพื่อสนุนการรับประทานอาหาร เป็นไดเจ้า ลาบสุกบ่แตกจ้า ทำ คือน้ำเย็นก็แล้วแต่ ลาบสุกบ่กินกับน้ำลาบดิบเบิดสองถ้วยแล้ว พะโล้ผูกอีก ไปจวนกินกระตือกเมื่อวานนี่ นะครับ เพราะว่าประเทศลาว เพราะว่าประเทศไทยในภาคอีสาน ไปกินเลี้ยงลาบสุก นะครับ มันจึงขาดบ่ได้นั่นก็คือเรื่องน้ำนะครับ น้ำดื่มดีๆ เท่านี้ละ ใครกินยังบ่ได้ ชดจะต้มจืดชดสวยพุ่นน่ะ ก็คือน้ำดีๆ ก็น้ำเหล้า ก็แม่น้ำเหล้านะครับ ก็กินแต่แก่ได้ล่ะ โอ้ ว่าหมูนี่แม่นบ่กิน สมัยสมุยนี่ก็มีเพิ่นว่า ไม่เอา สีมีเบียร์ ไม่อยากหยัง มันจืดเนี่ย มวนซื่นโอ้แซว จืดเนี่ยบ่อยากจะไปบังคับกัน สนุกสนานงานนี้ งานรื่นเริง ผักอันนี้แซ่บอยู่เด้อ ยินดีต้อนรับเด้อพี่น้องเด้อ แล้วก็เฝ้ากลับเด้อ เนี่ยผักอันนี้ว่ากันกินแล้ว เฝ้ากลับก็นั่งก่อน นั่งกินข้าวกินน้ำกับลูกกับหลาน ผักปังเนาะ เพื่อจะไปกลับบ้าน ก่อนสิกลับก็โอ้ แล้วก็มีอันบ้านเฮาเอิ้นว่า ถุงหนึ่งซ้ำนี่ค่ะ ต้มตอนนี่ ถุงที่สาม นะครับ ก็มีอยู่นะครับ ข้าวปลาอาหารเปิด ถุงที่สอง มาอยู่ฝาก เปิดถุงที่สามเด้อ ผู้ที่อยู่บ้านขายอยู่ขายกินนะครับ เออ พี่น้อง เจ้าบ่าวก็อยู่นักเลงนักเลง สมัยนี้ก็มีถุงหิ้ว เจ้าบ่าวก็อยู่นักเลง สมัยนี้มีถุงหิ้วบ้าง ใช่ นักเลงน่าดูเลยเจ้าบ่าวก็ได้ ต้อนรับกลับบ้านนะ สมัยตะกี้ โอ้ เมื่อ 30 40 ปีที่แล้วนี่ ผมจำคนได้อยู่นะ ตอน ขอบคุณหลายๆ ค่ะพี่น้อง คนหนุ่มน้อยๆ ผู้ใหญ่เติบ